x 세제곱이 1이라는 한 흑은을 오메이어 이렇게 그 바닷가에서 선창가에 보면 막 배 타고 온 아버지하고 엄마하고 같이 오메이요 이렇게 부르는 오메이요. 그럼 봐봐라, 여기서 이걸 가지고 여기에 한 흑은이기 때문에 오메가를 대입하면 오메이어를 대입하면 이렇게 나올 수 있지. 그 다음에 이거를 인수분해 3승 마이너스 1 이렇게 하면 x 마이너스 1 x 제곱 플러스 x 플러스 2 이런 0이 되는데 여기 실수기 때문에 필요 없지. 다시 여기 오메가를 려. 그러면 우리가 이용할 수 있는 건 오메가 제곱 플러스 여기 오메가 플러스 1 이런 오메이어들이 등장하지. 이 오메이어를 이용해서 풀 건데 문제는 봐봐라. 겁나게 오메이어 제곱 오메이어 세제곱 오메이어 네제곱 오메이어 다섯제곱 오메이어 여섯제곱 계속 나가지. 그럼 여기에 어떤 규칙성이 있을 거라는 거지. 얘 봐봐. 오메가 제곱 오메가 플러스 1 오메가 제곱 오메가 플러스 1이 0이라 했잖아. 그럼 얘가 없어져. 0. 그럼 여기서 뭔가 있을 거야. 뭔가가 여기서 이제 오메가 3승을 다 빼내보면 오메가 3승 빼내면 이게 1 플러스 오메가 제곱이 되겠지. 그럼 여기가 0이니까 아이고 오메가 3승 이것도 같이 0 되고 요거만 남아. 요거만 오메가 6승이 남는데 오메가 3승 1이라 했잖아. 그럼 오메가 3승의 제곱의 1이니까 여기가 1이지. 1의 제곱은 1의 제곱은 1이니까 답은 1. 여기까지 하자. 지금 기침해서 안 되겠다.